พัฒนาสังคมและความมั่นคงของมนุษย์จังหวัดนครพนม จัดงานวันผู้สูงอายุแห่งชาติ และวันแห่งครอบครัวประจำปี 2568 ภายใต้แนวคิด คุณค่าผู้สูงอายุ สานสายใยพลังแห่งครอบครัว นายปราชญา อุ่นเพชรวรากร ผู้ว่าราชการจังหวัดนครพนม เป็นประธานในพิธีเปิดงานวันผู้สูงอายุแห่งชาติ และวันครอบครัวจังหวัดนครพนม ประจำปี 2568 ภายใต้แนวคิด คุณค่าผู้สูงวัย สานสายใยพลังแห่งครอบครัว โดยมีนางสาวอาภา รัตนพิทักษ์ พัฒนาสังคมและความมั่นคงของมนุษย์จังหวัดนครพนม กล่าวรายงานวัตถุประสงค์ของการจัดกิจกรรมในเทื่อนี้ ค่ะ โดยมีกิจกรรมนะคะ เรื่องของการแสดง เรื่องของผู้สูงอายุ แล้วก็มีการสรงน้ำพระพุทธรูป การรดน้ำขอพรผู้สูงอายุ นิทรรศการแสดงผลิตภัณฑ์นะคะ เรื่องของเครือข่ายจากผู้สูงอายุ และก็มีการมอบโล่ มอบเกียรติบัตร ช่อดอกไม้ แสดงความยินดีแก่ผู้สูงอายุที่เป็นแบบอย่างที่ดีในสังคม และก็มีบุคคลสนับสนุนด้านผู้สูงอายุ องค์กรเครือข่ายที่สนับสนุนด้านผู้สูงอายุดีเด่น ศูนย์พัฒนาคุณภาพชีวิต และก็ส่งเสริมอาชีพผู้สูงอายุ ครอบครัวร่มเย็น และก็มีบุคคลดีเด่นด้านการพัฒนาครอบครัว และก็ศูนย์พัฒนาครอบครัวในชุมชนที่มีผลงานในการส่งเสริมความเข้มแข็งของครอบครัว การรดน้ำขอพรผู้สูงอายุ เนื่องในวันผู้สูงอายุ และก็วันสงกรานต์นั่นเองค่ะ ก็เป็นบรรยากาศของการมอบรางวัลนำนะคะ นอกจากนั้นก็ยังมีการเสวนาการดำเนินงานของศูนย์พัฒนาคุณภาพชีวิต และก็ส่งเสริมอาชีพผู้สูงอายุ หรือว่า สพอส ต้นแบบประสบผลสำเร็จในระดับจังหวัด ซึ่งก็มีหน่วยงานภาครัฐ ภาคเอกชน และก็ประชาชนภาคีเครือข่าย มีตัวแทนผู้สูงอายุ พร้อมทั้งมีวิทยากร ข้าราชการ เจ้าหน้าที่ เข้าร่วมกิจกรรมจำนวน 180 คนนั่นเองค่ะ